근데 니는 씨발 어떻게 들어가? 이쪽이었는데? 아야 유턴해야 되는데 150m에서. 드디어 뻘다방에 도착했습니다. 감성적인 노래와 이국적인 분위기가 굉장히 좋더라고요. 지금 뭐 하시는 거죠? 혹시 해병대 교관 DI를 나으니까 나왔다. 내가 사주려고 됐지? 다음 이거 다음 거. 씨. 안녕히 계세요. 가격마다 아니야? 여기서 한장 찍자. 찍어. 뻘다방에는 사진 찍는 공간이 되게 많습니다. 여러 소품을 활용해서 사진 찍고 가져간 카메라로 사진 한 2,000장은 찍은 것 같습니다. 내려갈래? 여기는 여기도 있다. 뭐 하는 거지? IBS 머리에 이어. IBS 머리요. 둘. 어디 갈 거야 이제? 십리포 해수욕장 가는 거 아니야? 실리포? 십리포. 말리포, 설리포 다 있잖아. 여기? 십리포 해수욕장. 거기 있어. 와 커피 마시니까 좀 살 거야. 여기 카페 뷰가 얼마나? 안전벨트 매라. 잠깐만. 13분? 금방 가네? 다 깔끔하게 찾아. 오, 야야야. 그 칭찬하면 안 된다. 알겠어. 네가 만나줘도 되겠지. 아 여기서 인천 상륙장. 비가 있었다고? 이건 좀 감동적인데. 배우가 써있네. 십리포 해수욕장은 시원했죠. 와, 메가더 장군님의 전투기지가 뭘? 메가더 장군의 인천 상륙작전 초기지도 받고 굉장히 의미가 있었습니다. 그런데 물은 못 들어갔습니다. 저희가 간 타이밍이 하필 뻘물이었습니다. 그래서 다시 돌아갑니다. 여름으로 돌려달라고? 그 밑에 영흥도 건가? 수산물 이건가? 수협이야. 직거래. 거기는 그 도매업일걸? 위에 거 눌러봐. 그거 수산물 직판장. 직판장. 갑니다. 네. 여름 이번도로 한 안내할게요. 경문항 출발 지점까지는 지도를 참조해서 주행하세요. 왼쪽 11시 방향입니다. 여기 있네? 일단 가리비를 먼저 사야 되겠지. 키로에 18,000원이고 작은 건 10,000원. 키로에 18,000원이요? 이게 키로에 15,000원짜리는. 만 원이다. 차이가 많이 나. 차이가 나긴 하는데.
요거는 한 7, 8마리 들어가고요. 요거는 한 15마리. 키로예요? 1kg. 그러면은 1kg, 1kg. 2kg. 네, 치즈 해 먹을 거면 큰 게 낫지 않아요? 그냥 큰 걸로 2kg 할까? 큰 걸로 2kg. 차라리 큰 게 나은 거. 내가 봐도 큰 게 나을 거 같아. 먹을 때 뭐 치즈 작은 것보다. 이게 2kg. 고를 때, 이 하얀 부분이 위로 가게. 이런 식으로 보세요. 아, 하얀 부분이 안 따고 구워도 돼요? 구우면 떨어지죠. 구우면은 이쪽 벌어질 거예요. 그러면은 얘네들이 다 우위로 달라붙거든요. 그럼 뒤집어. 뒤집은 다음에 요거 떼내면 돼요. 왜냐면. 어디 붙어 있어요? 등판이- 흰색이 붙어 있어요? 네, 왜냐면은 등판을 올려요. 올려파니까 이렇게 접시처럼 쓰고 여기다가 청양고추나 양파 올려서 치즈 뿌려가지고 드시면 됩니다. 치즈 올릴 때 여기서 흐르면서 나오는 물을 좀 버려요. 아, 버려야 돼요? 치즈 할 거면? 할 거 갖고 놔줍니다. 일단 조금 물기가 마른 다음에 치즈를 올리는 게 더 맛있어요. 감사합니다. 초장은? 여기 있어. 포장 하나 드릴게요. 원래 저희 하나 이제 확인. 사장님, 서비스 해주시는데요. 감사합니다. 이 안에 초장 들어있어요. 하나면- 포장 보냈어? 됐다 보냈어? 나 보냈어. 이 안에 초장 들어있으니까. 야, 진짜 있어서 바로 가야겠다. 감사합니다. 감사합니다. 이거 하고. 간단하게 요기할 거? 지금 솔직히 이거 우리 거 아니야? 네, 우리 거야. 우리 거야, 우리 거야. 누가 놓고 왔어? 이거 해요. 순다 명물 진짜 김치. 이거? 그래, 걸로 하자. 야, 이걸로 할까? 이거 넣어 먹어도 되나? 석준 카드. 아니 뭐 비빔면도 있으니까 되는. 이게 밥솥이야? 정말 좋은 거 쓰네. 그렇지. 야, 이런 데서 누가 써? 지금 안 치는데 여기 그래. 쌀 남으면 가져가도 돼. 좀 자. 너? 좀 찍지 마봐. 엎드려. 뭐야 이거? 몇 끼야? 몇 끼야? 몇 끼야? 해병대야? 몇 끼야? 신발 그거 아니야? 수미야 대답 안 하나? 엎드려. 엎드려! 엎드려? 좀 그것만 따라 써보고 그것만 따라하는 거야? 공양미. 오. 그만. 이런 못해. 이티. 해병대에 나온 애들 특 놀러 가면 이렇게 입고 근데 신발은 왜 개다져? 엎드려.